นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ยะโตหัง ภะกินิ อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะ โพชฌังเข สัตถะ เทสะยิ ติ จะ ตัง อภินันทิตวา โรคามุจจิงสุ ตัง คะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนาภิปิริโต จุณฑัตเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหาตะกิเลสาวะ ปัตตานุปปัตติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเท กรมอุตุได้ประกาศบอกไว้ว่า นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันเดี๋ยวนี้ ไม่มีรายงานก๋านว่าจะมีฝนตก หมายความว่าบ่มีฝนตกแม้แต่เม็ดเดียว ในแถวบริเวณวัดหนองตองและใกล้เคียงรอบวัดหนองตอง สำหรับท้องฟ้าก็แจ่มใสดี อากาศร้อนมากๆ แล้วก็อุณหภูมิปัจจุบันนี้ 21 องศาตี้หนองตอง อากาศฮ้อนบ่ฮ้อนญาติโยม บางคนนั้นจ๋นเป๋นลมนะ จ๋นเป๋นลม บางคนนั่งอยู่ในๆ ก็เป๋นสุข บ่นเดือด จ่มแจ้งด่า มันฮ้อน บ่จ้างแจ้งใผด่าใผ ฮ้อนใบ้ฮ้อนง่าวนี่ ฮ้อนอย่างคนใบ้ ฮ้อนอย่างคนง่าว ถ้าจะว่าไปแล้วก็เหมือนด่าตั๋วเก่าอะเนาะ เขาไปด่ามันอะหยัง เรื่องของธรรมชาติ มันฮ้อนโลด ฮ้อนใบ้ฮ้อนง่าว บ่ฮ้อนกา มันฮ้อนเหมือนจะต๋าย โด อันฮ้อนเหมือนจะต๋ายนี่ก็นักแก่เหมือนกั๋นนะเนาะ บางคนก็เป๋นตุ๊กข์นะ ถ้ามันฮ้อนนี่ทำหื้ออารมณ์หงุดหงิดตวยก็มี จะไปมายั่วเน่อ ฮ้อนก็ฮ้อนนี่ จะไปมาอู้ย้อยเน่อ ฮ้อนก็ฮ้อนนี่ ก็ได้โดนดุ้นหัวละ ฉะนั้นญาติโยม เมื่อมันเป๋นหน้าฮ้อน วันไหนมันฮ้อน ก็หื้อควรระมัดระวัง จะไปตกอยู่ใต้อำนาจของมัน ถ้าตกอยู่ใต้อำนาจของมัน ขาดสติเมื่อใด ความบรรลัยเกิดขึ้นเมื่ออั้น มันหงุดหงิดอะเนาะ ทำหื้อจิตใจ๋เร่าร้อนตวย เมื่อตังนอกก็ฮ้อน ตังในก็ฮ้อน ญาติโยมอาจจะกระทำอะหยังลงไปก็ได้ โดยขาดสติ อาจจะฆ่าเปิ้นต๋ายก็ได้ ทำลายสิ่งของก็ได้ เยียะหยังก็ได้ อันนี้ต้องควรระมัดระวัง เฮาบ่ใจ้บ่เกยปบเกยปะมันลอ มันฮ้อนเนี่ย เฮาก็ปะมันมาตลอด ฉะนั้นบ่ต้องไปซีเรียสกับมัน ของทุกสิ่งทุกอย่างมันต้องมีหนตางแก้ ญาติโยม เฮาบ่นเต้าใดเต้าใดบ่หาตางแก้ไข มันก็อย่างนั้นน่ะ นี่ขอฝากไว้เป๋นคติเตือนใจ๋กับญาติกับโยม ต้องคอยระมัดระวัง เมื่อตะวานี้ป้อออกแม่ออก โอ้ ออกวัด 9 โมงน่ะ ไปในงานเปิ้นทำบุญอายุสาธุเจ้าเจ เจ้าอาวาสวัดเทพประสิทธิ์ หรือต้นเฮือด ก็เป๋นลูกศิษย์ลูกหาเนี่ยองค์นึ่ง ตุ๊เจ้ามีอายุครบ 3 รอบ 36 ปี๋ แล้วก็เป๋นก๋านทำบุญสรงน้ำพระธาตุตวย เปิ้นก็นิมนต์ตุ๊เจ้ามาปอสมควรเนี่ย ทำเถิงทักษิณาวันนึ่ง ตะวานี้ก็สืบปุราจะต๋า ญาติโยมตังหลายก็ไปร่วมแสดงความยินดีกับตั๋วต้าน เป๋นจ๋ำนวนมากปอสมควร นอกนั้นก็มีก๋านบวชอุปสมบทคนบ้านขึ้นมาเป๋นตุ๊เจ้านึ่งต๋น แต่อาตมาภาพหลังจากฉันเพลแล้วก็ต้องไป บรรพชาอุปสมบทอีกตี้นึ่ง ก็คือตี้วัดป่าตาด วัดต้านพระครูอุดมกิตยากร เจ้าคณะตำบล เจ้าอาวาสตำบลสันผักหวาน ตี้หั้นเปิ้นบวชสามเณร เฉลิมพระเกียรติ มีตึงหมดอยู่ 18 ต๋น 18 ต๋นนี่คนนักนะ สืบไปสืบมาถามต้านเจ้าอาวาส โอ้ ลูกของปี้น้องไตใหญ่มาบวช 10 กว่าต๋น สี่ซ้าห้าต๋นนั้น เป๋นลูกคนปื๊นหลาบเฮาเนี่ย คนเมืองเฮาเนี่ย แต่ก็เป๋นคนมาต่างตำบลต่างหมู่บ้าน เอาไปหันได้อย่างนึ่งว่า ปี้น้องคนไตเนี่ย ญาติโยม เปิ้นจะฮักษาประเพณีของเปิ้นไว้ดี แห่นาคนะ แห่กั๋น แห่ก๊อง แห่กองกั๋น แล้วแป๋งต้นครัวตาน เอามาเข้าวัด ก็เลยถามต้านพระครูว่า เปิ้นตึงแป๋งอย่างเอี้ยกะ ครับ เปิ้นทำคนเดียวเปิ้นครับ และก๋านบวชในครั้งนี้ก็มีทุนอะหยังใดๆ ทั้งสิ้นครับ โอ้ แล้วสตางค์ตี้ไหนมาซื้อผ้าซื้อบาตร เป๋นก้าวัตถุไทยทานเนี่ย เป๋นก้าอาหารก๋านกิ๋นเนี่ย ก็มีเจ้าภาพครับ ส่วนมากจาวบ้าน เปิ้นก็ได้ลูกเณร โอ้ เฮาก็ดีใจ๋ละ แสดงว่าญาติโยมต้านตังหลายนั้นน่ะ กั๋ววัดบ่มีพระบ่มีเณร และถือได้ว่าก๋านมีลูกเณรลูกพระนั้นน่ะ เป๋นบุญเป๋นกุศล ฮับเป๋นเจ้าภาพกั๋นตึงบาตรตึงผ้าไตรจีวร ตกอยู่ประมาณ 1,000 กว่าบาทเล็กน้อย ปี้น้องคนไตก็แป๋งต้นครัวตาน เอามาตาน ถามว่าเอามาเยียะหยัง มีจุดประสงค์หยัง แป๋งกองทุน เก็บไว้เป๋นกองทุน ก้าข้าวป๋าอาหาร สำหรับเณรก็ต้องออกฮับบิณฑบาตทุกวันทุกเจ๊า ญาติโยมไปหันละอ่อนก็ดีอกดีใจ๋ว่า เออ วันนี้กูสร้างพระเณรขึ้นมาได้อีก 18 ต๋น จากวัดป่าตาดอาตมาก็เข้าไปสู่วัดอรัญญวาสบ้านโป่ง ดีอกดีใจ๋ บ้านโป่งคนสำนักเปิ้นแห่ลูกแก้วตวย ก็มากับแต่งหน้าแต่งตั๋วเนี่ยญาติโยม ถามเจ้าอาวาสว่าแปงก่อ โอ้ หลวงป้อ ตกตั๋วละ 1,200 บาท ตึงแต่งตั๋วลูกแก้วตวย ไปเสียหูเขามาหลายปี๋ละ 2,000 2,000 เป๋นว่าเขางวดนายหน้า เออ คนเฮานี่ก็นักแก่เนาะ ก็ยังว่าตะ มีช่องทางหากิ๋นก็ทำไปตะ พอกูได้ก็เอา นี่นะ ก็ดี เป๋นผู้เซาะหา ตี้บ้านโป่งเนี่ย ญาติโยม แต่ว่าบรรยากาศเนี่ย อาตมาเข้าไปเปิ้นยังบ่ได้แห่ลูกแก้วเตื้อ เพราะมันฮ้อน ก็มีบุคคลตี้จะบวชเป๋นตุ๊เจ้าสี่ ก็นุ่งขาวห่มขาวเตรียมไปละ ก็ไปแห่นาคมาสี่ต๋น ก็นั่งเป๋นอุปัชฌาย์บวชตุ๊เจ้า บวชคนบ้านเนี่ยนะ เป๋นตุ๊เจ้าสี่ต๋น บวชเณรเนี่ยก่อน แล้วก็เรียกขึ้นโบสถ์ทีละสอง ก็เป๋นสองชุด ได้ยินเสียงก๊องเสียงก๋อง มอง มอง จิงมอง เฮาก็บอกว่าป่อยเขาแห่เต็มตี้ เฮามีหน้าตี้บวช เฮาก็บวชไป บ่ได้เกี่ยวข้องกั๋น เขาก็บอกว่ากั๋วมันรบกวนสมาธิหลวงป้อ สบายมาก กึ๊ดในใจ๋คนเดียวนี่ อวดเก่งอยู่หรอก ใค่ฟังเสียงก๊องเสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตศน์ธรรม มันเป๋นเสียงสวรรค์ เป๋นเสียงตี้ม่วนในมนุษย์โลกเมืองคนน่ะเนาะ แต่ว่าก็ดีใจ๋ได้สร้างพระหรือตุ๊เจ้าขึ้นมาสี่ต๋น เอา มีความสุขอย่างบอกบ่ถูก เป๊กตุ๊เจ้า พอ 5 โมงป๋ายเสร็จ หมู่แห่ลูกแก้วยังมาบ่เถิงวัดเด้อ นึกในใจ๋เลยว่า เปาะ 6 โมงน่ะ จะได้บวชเณรหื้อเขานะ ป่อยเขาแห่เต็มตี้ เจ้าอาวาสนี่ใหญ่ในหลวงป้อ เออ เขาเต็มตี้ ม่วนกั๋นเต็มตี้ เป๋นปี้น้องไตเนี่ย 10 กว่า ในจ๋ำนวน 21 ตี้บวชเป๋นเณร ปี้น้องไตนี่ 10 กว่าคน ญาติโยมก๋านแต่งก๋ายเปิ้นก็เรียบร้อย ฮักษาวัฒนธรรมก๋านแต่งก๋ายเปิ้นได้ดี ปี้น้องญาติโยมก็คงจะฮู้จะหันมา เนี่ย อันใดดีงามเนี่ย เปิ้นจะบ่ละกั๋น เปิ้นอยู่เมืองเปิ้นนุ่งอย่างใด มาเมืองเฮานุ่งอย่างอั้นน่ะนะ แล้วก็ฮู้จักงานโดยเป๋นของวัดของบา ชอบกิ๋นชอบตานหมู่นี้ แอ่ก๋องสนั่นปั่นปื๊น ลูกใผก็ลูกมันอะ ก๋องคนละจุมละจุม อาตมาก็ผ่อ เอามารำวงด้วยกะ มาเต้นไปต๋ามจังหวะก๋อง เฮามานึกเถิงอดีต เมื่อสมัยบวชเป๋นเณร และในสมัยก่อนเนี่ย เปิ้นเอาลูกแก้วกั๋น มันม่วนน่ะเนาะ อาตมานี่อยู่บ้านอ้อยมาเอาลูกแก้ววัดเมืองพาไป ถนนหนตางมี ไต่ไปต๋ามคันนาเนาะ โก๋งไปโก๋งมา ลงก๋างต้งก๋างนา มารำวงโลด ลูกแก้วตั๋วนี้ ตะกะตกแล้วกะ แต่มันก็บ่ตก เพราะว่าเปิ้นก็ดูแลอย่างดี แห่ไปจ๋นเถิงวัดหมู่เนี่ย นี่ก็เปิ้นแห่ลูกแก้วกั๋น ฟ้อนรำกั๋น ดูแล้วก็มานึกย้อนเถิงสมัยก่อน ญาติโยมไปเถิงวัดกั๋นปุ๊บ ก็บอกตุ๊หลวงว่า ต้องอาบน้ำนะ ล้างหน้าล้างต๋า ล้างลิปสติก ก๋านอย่างตี้เขาแต่งหน้าแต่งต๋า นุ่งชุดขาว ต้องใจ๊เวลาหน่อย แต่ใจ๋อาตมาภาพตะวาเนี่ย ดีอกดีใจ๋ เพราะอยากจะหันสิ่งเหล่านี้ฟื้นฟูมันขึ้นมา หลังจากมันหายไป 2 ปี๋ 3 ปี๋ โอ้ เปื้อจะได้บวชเณร เพราะจะทุ่มมา ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์